హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ Sksunbrights. అందరూ ఎలా ఉన్నారో అందరైతే చాలా బాగున్నాయితే అనుకుంటున్నాను. ఇవాళ వీడియోలో ఏం చూడబోతున్నా అంటే చెన్నైలో అయితే అందరూ కలిసి స్ట్రైక్ అయితే చేశారు. అది ఎందుకు చేశారు అనేది అయితే మీతో అయితే షేర్ చేయాలని అయితే నేను అనుకున్న వల్ల ఈ వీడియో అయితే మేక్ చేశాను. అండ్ చెన్నైలో అయితే ఒక న్యూ సైక్లోన్ అయితే వచ్చిన వాళ్ళైతే ఒక 1 డే రెయిన్కి అయితే ఫుల్గా నీళ్ళు అయితే నిలిచిపోయాయి. చాలా దగ్గర అయితే బోట్లు అయితే వేసుకొని పోయేంత నీళ్ళు అయితే నిలిచాయి ఫుల్గా. అండ్ ఆ నీళ్ళైతే ఎత్తకుంటా ఉండే వల్ల మొత్తం ఫుడ్ దొరకకుండా చాలామందికి అయితే ఎక్కువగా ప్రాబ్లమ్స్ అయితే అయ్యాయి. అండ్ ఎలక్ట్రిసిటీ కట్ చేయటం అనేది అయితే కానీ అన్నీ అమరైతే అయింది. దానివల్ల బండ్లన్నీ నిలిపేసి అయితే ఇక్కడ అందరూ కూర్చొని నిరసన లాంటిది అయితే చేశారు. అండ్ కొంచెం వానకే అయితే ఎంతవరకు అయితే నీళ్ళు వచ్చాయంటే ఈ వీడియోలో చూస్తున్నారు కదా, ఇంతవరకు అయితే నీళ్ళు అయితే వచ్చాయి. అండ్ స్టెప్స్ వరకు అయితే ఆ నీళ్ళు చూసారు కదా, అంతవరకు అయితే వచ్చింది. మనుషులు నిలబడుతుంటే ఫుల్గా కాలు దగ్గర అంతా అమరవడం కానీ, ఫుల్గా వాన వచ్చి ఆగిపోయిన తర్వాత కూడా ఒక 3 days తర్వాత, ఇది వాన అంతా వచ్చి ఫుల్గా రెయిన్ అంతా వచ్చి అన్నీ అయిపోయిన తర్వాత 3 days తర్వాత అయితే ఇంత నీళ్ళు దాకైతే వచ్చింది. అండ్ ఒక 20 రూపీస్ పాల ప్యాకెట్ అయితే 100 రూపీస్ పెట్టి అమ్మటం, వెజిటేబుల్స్ ఏది కూడా సేల్స్ అయితే చేయకుండా ఎక్కువగా ఎలక్ట్రిసిటీ ఏం లేకుండా ఉండటం, ఒక వాటర్ క్యాన్ తీసుకోవాలన్నా కూడా 100 రూపీస్ అయితే ఉండటం, అన్నీమే ఎక్స్పెన్సివ్గా అయితే పెట్టి ఎక్కువగా అయితే ప్రాబ్లమ్స్ అయితే అయ్యాయి ఈ యొక్క రెయిన్ వల్ల. అండ్ ఎవరికైనా కాల్ చేసి హెల్ప్ చేయాలని అడగాలనుకున్నా కూడా సిగ్నల్ రాకపోవటం, చాలా అయితే నెట్వర్క్ మొత్తం డౌన్ అయిపోవటం, సర్వర్ అని డౌన్ అయిపోవటం, ఏటీఎంలు లేకపోవటం, చాలా ప్రాబ్లమ్స్ అయిన వల్ల ఈ మారి అయితే నీళ్ళు వాటర్ కూడా ఇన్ని రోజులుగా ఎత్తలేదని చెప్పి అయితే ఈ మా స్ట్రైక్ అయితే చేశారు. అండ్ ఇదైతే మీ దగ్గర అయితే షేర్ చేయాలనుకున్నాను, అందువల్ల ఈ వీడియోని అయితే మేక్ చేశాను. అండ్ ఈ వీడియోని చూసే ప్రతి ఒక్కళ్ళు ఈ వీడియోని ఒక లైక్ అయితే చేయండి. అండ్ మన ఛానల్కి ఒక సబ్స్క్రైబ్ అయితే చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. మళ్ళీ ఇంకో వీడియోలో అయితే కలుస్తాం. స్టే ట్యూన్.